영상을 보신 후엔 좋아요와 구독하기를 눌러주세요. 저에게 정말 도움이 많이 돼요. 안녕하세요. 줄라입니다. 오늘은 다시 배우는 왕초보 생활 영어 47번째 시간입니다. 자, 지난 시간에는 우리가 할 수 있다 라고 배웠어요. 오늘은 할 수 없다 라고 말하는 방법을 배워보도록 할게요. 오늘도 한 개만 배우면 되니까요. 천천히 따라오시면 돼요. 자, 나는 수영을 할 수 없다 라고 말해볼까요? 자, 우리 할 수 있다 어떻게 배웠죠? 할 수 있다 can 이라고 배웠어요. 그래서 나는 할 수 있다 라고 말하고 싶으면 I can 이라고 말하면 된다 그랬죠. 그런데 오늘은 나는 할 수 없다 라고 배울 거예요. 그럼 어떻게 말하면 될까요? 없다, 안 돼. 우리 그동안 어떻게 배웠죠? not 이라고 배웠죠. 그래서 I can 뒤에 not만 붙여주시면 나는 할 수 없다. I cannot 이라고 말할 수 있어요. 끝! 오늘도 벌써 다 배웠네요. 정말 너무너무 쉽죠? 이 I cannot은 줄여서 I can't 라고 말할 수 있어요. 자, I cannot, I can't 똑같은 말이에요. 그래서 나는 수영할 수 없다 라고 말하고 싶으면 I cannot swim 이라고 말하면 돼요. 또는 cannot은 줄여서 can't라고 할 수 있다 그랬죠? I can't swim 이렇게 말할 수 있어요. 어때요? 정말 너무너무 간단하죠? 자, 그러면 우리가 동사를 많이 알고 있으면 우리가 무엇무엇을 할 수 없다 라고 많이 말할 수 있겠죠? 자, 이 동사표 우리가 I can 할 수 있다 라고 할 때 배웠던 동사표예요. 많이들 보고 외우셨나요? 자, 그래도 한번 쭉 같이 볼게요. lead, 읽다. get dressed, 옷을 입다. talk, 말하다. run, 뛰다. drink, 마시다. think, 생각하다. dance, 춤추다. play, soccer, 축구하다. study, 공부하다. sing, 노래하다. 이런 동사죠. 자, 그래서 나는 읽을 수 없다 라고 말하고 싶으면 앞에 cannot 또는 줄여서 can't만 붙여주시면 돼요. 나는 읽을 수 없어. I can't read 라고 해주면 되겠죠? 나는 옷을 입을 수 없어. I can't get dressed. 자, 나는 말할 수 없어. I can't talk 이렇게 말해주면 되겠죠? 자, 이 동사 말고 또 이 동사도 우리가 같이 외웠어요. 그래서 cook, 요리하다. 나는 요리할 수 없어. I cannot cook. 나는 그릴 수 없어. paint. I cannot paint. 나는 잘 수 없어. I cannot sleep. 이렇게 쭉 말해줄 수 있겠죠. 자, 자전거를 타다, ride a bike, 일어나다, get up, 먹다, eat, 청소하다, clean, 웃다, laugh, TV를 보다, watch TV, 만들다, make까지 했었어요. 자, 이 동사표 여러분께서 자주자주 보면서 외워주셔야겠죠? 자, 마지막으로 나는 영어로 말할 수 없다 하고 말해볼게요. 할 수 있다? can. 나는 할 수 있다. 할 수 있어. I can. 그런데 오늘은 할 수 없다 배웠죠? 할 수 없다 어떻게? can 뒤에 not만 붙이면 되죠. I cannot. 또는 이 cannot은 줄여서 can't 라고 말할 수 있어요. I can't. 영어로 말하다. speak English. 그럼 나는 영어로 말할 수 없다. I cannot speak English. 또는 cannot 줄여서 can't. I can't speak English. 이렇게 말해주면 되겠죠? 어때요? 오늘도 너무 쉽고 간단하죠? 자, 오늘 줄라이에 다시 배우는 왕초보 생활 영어는 여기까지입니다. 자주자주 반복해서 봐주시고요. 그럼 우리는 다음 시간에 또 만나요.